ކޮވިޑް 19ގެ ބޮޑު ބަލިމަޑުކަމުގެ ތެރޭގަ ވެރިރަށް މާލެ ފެނިގެން ދިޔައީ، ރާވައިގެން މިކުރާ ބޮޑެތި ކުށްތަކުން ސަލާމަތްވެފަ އޮތް ވެއްޓެއްގެ ގޮތުގަ. ވަކިން ހާއްސަކޮށް ގުރޫޕްތަކުގެ މެދުގަ މި ހިނގާ ބޮޑެތި މާރާމާރީތަކުގެ ހިލަމެއްވެސް ނީވޭ. ދޭތެރެއަކުން ވައްކަމާ ފޭރުމާ ޑްރަގްގެ މައްސަލަތައް ފެންމަތިވެގެން ދިޔަސް، މީހަކަށް ތޫނު ހަމަލާއެއް އަމާޒު ނުވާތާ ވަރަށް ދުވަސް ފާއިތުވެއްޖެ. އެހެން ނަމަވެސް އަނެއްކާ މިވަނީ އެ ކުޅި ފެށިފަ. ރޭ ފުރަ މާލޭގަ މިފަދަ ތިން ހަމަލާއެއް ދެވިގެން ދިޔަ. މިފަދައިން ހަމަލާއެއް އަމާޒުކޮށްލީ އަސަރީ ގޯޅިން. އެ ހާދިސާގަ މީހެއްގެ ކަރަށް ވަޅި ހަރާފައިވާއިރު، އެ މީހާޔަށް ފަރުވާ ދިނުމަށް ފުލުހުންގެ ވެހިކަލްގަ ގެންދިޔައީ ހޮސްޕިޓަލަށް. މާގިނަ އިރުތަކެއް ނުވެ، ވިލިމާލޭ ފެރީ ޓާމިނަލް ސަރަހައްދުގަވެސް މިފަދަ ހަމަލާއެއް އަމާޒުވި. އެ ހާދިސާގަ ހަތަރު މީހަކަށް އަނިޔާވި ކަމަށް މައުލޫމާތު ލިބޭއިރު، އެތަނުން އެކަކު އޮތީ މާރާމާރީގަ ލިބުނު އަނިޔާތަކާ ގުޅިގެން އައިސީޔޫގަ. ކޮވިޑާއެކު ހަމަހިމޭންކަމެއް މާލެ ސަރަހައްދަށް އިހުސާސް ކުރެވުނަސް، އަނެއްކާވެސް ފެށިގެން މިދިޔައީ މާރާމާރީގެ ސިލްސިލާއެއް. ބިރުވެރިކަމާ ކުރިމަތިލާން ޖެހިފައިވާއިރު، މި ހާދިސާތައް ހިނގަން މެދުވެރިވި ސަބަބެއް އަދި ނޭނގެ. އެހެން ނަމަވެސް، ފުލުހުން އަންނަނީ މި މާރާމާރީތައް ތަހުގީގު ކުރަމުން. ގުރޫޕްތަކުގެ މެދުގަ މި ހިނގާ ނުތަނަވަސްކަމާ، ހަމަނުޖެހުމާއެކު އެއްބަޔަކު ހަމަލާއެއް އަމާޒުކޮށްލުމާއެކު، އޭގެ ބަދަލު ހިފުމަށް އަނެއްކާ އަނެއް ގުރޫޕުން ނިކުންނަ މަންޒަރަކީ، މާޒީއަށް ބަލާއިރު ފެންނަން ހުރި ހިތި ހަނދާންތައް. ތޫނު ހަތިޔާރާއެކު މި ނިކުމެ އަމާޒުކޮށްލާ ހަމަލާތަކުގަ އެތައް ބައެއްގެ ފުރާނަވެސް ގެއްލިފަ އެބަހުރި. އަނެއްބައި ފަހަރު އޮޅިގެން ނުވަތަ ވައްކަމެއް ކުރަން ނިކުމެ އުޅުމުގެ ތެރޭގަ މި ދިމާވާ ކަންކަމާއެކުވެސް މީހުން މަރާލެވިފަ އެބަހުރި. ރާއްޖޭގަ މި ފަހުގެ ތާރީހެއްގަ އަނިޔާވެރި ގޮތަކަށް މިފަދަ އެތައް ހަމަލާއެއް އެތައް ދިވެހި ދަރިއަކަށް އަމާޒުވެފަ އެބަހުރި. އޭގެ ތެރޭގަ ނަދީމް އަބްދުއްރަހީމާ، ޓެކްސީ ޑްރައިވަރު ގާސިމް ހަސަންއާ، ލޯންޗް ކެޕްޓަން މުހައްމަދު އަނަސްއާ، ނޫސްވެރިޔާ އަޙްމަދު ރިލްވާންގެ އިތުރުން ބްލޮގާ ޔާމީން ރަޝީދު އަދި އަބްދުﷲ ފަރުހާދާ، އަބްދުﷲ މުހީތާ، މުހައްމަދު އަރުޝަމާ، ގާނޫނީ ވަކީލް އަޙްމަދު ނަޖީބްގެ އިތުރުން ޑޮކްޓަރ އަފްރާޝީމް އަލީއަކީވެސް މިބުނާ ފަދަ ތޫނު ހަތިޔާރުތަކުގެ ޝިކާރަޔަކަށްވެ، ދުނިޔެ ދޫކުރި ބައެއް ދިވެހި ދަރިން. އޭގެ އިތުރުން ވެސް ގްރޫޕްތަކުގެ މެދުގަ އުފެދުނު ނުތަނަވަސްކަމުގެ ތެރެއިން އުމުރުން 18 އަހަރު ނުވާ ދެ ކުއްޖަކުވެސް މި ފަހުގެ ތާރީހެއްގަ ދުނިޔެއާ ވަކިވެގެން ގޮސްފައިވޭ. މި ފަހުން މާލެ ސަރަހައްދަށް ބަލާއިރު، މިފަދަ ބޮޑު ހަމަލާއެއްގަ މަރުވީ ޓެކްސީ ޑްރައިވަރު ގާސިމް ހަސަން. ގާސިމް މަރާލި ކަމަށް ބުނާ މީހާ ވަނީ އޭނާ ޓެކްސީއަށް އެރީ މީހަކު ގަސްތުގަ މެރުމުގެ ނިޔަތުގަ ނޫން ކަމަށް ބުނެފަ. ކޮންމެއަކަސް ގަސްތުގަ ވިޔަސް އަދި ގަސްތުގަ ނޫނަސް، ތޫނު ހަތިޔާރާއެކު ނިކުމެދޭ ހަމަލާތަކާއެކު އެތައް އާއިލާތަކަކަށް ހިތްދަތިކަމާ މާޔޫސްކަން ގެނުވާފަ އެބަހުރި. އިންޑިއާ ކަނޑުގައިވާ މި އާބާދީ ކުޑަ ދިވެހިރާއްޖެ ދުނިޔެމަތީގެ ސުވަރުގޭގެ ގޮތުގަ މުޅި ދުނިޔެއަށް މަޝްހޫރުވެފައިވީ ނަމަވެސް، ރޯމާ ދުވާލު މީހުން ކަތިލާ ބޮޑެތި ޖަރީމާތައް ހިންގަމުން އަންނައިރު، އަމިއްލަ ވަޒަނުގަ އުޅެން ޖެހިފައި މިވަނީ އެއްވެސް ރައްކާތެރިކަމުގެ އިހުސާސެއް ނެތި.